షెడ్లోకి పిల్లలు వచ్చిన 48 అవర్స్ తర్వాత అందరూ చిక్కు ఫీడర్ల కింద స్టాండ్స్ వేయడం మర్చిపోతుంటారు. దీనివల్ల ఏం జరుగుతుందంటే మిగతా పిల్లలు అటు ఇటు తిరగడం వల్ల అందులో ఉన్న పొట్టు ఎగిరి ఈ దానా ఫీడర్లలో పడడం జరుగుతుంది. దానివల్ల ఫీడర్లో దాన బదులు కొన్ని పిల్లలు ఆ పొట్టు బుక్కి చనిపోయే అవకాశాలు ఎక్కువ ఉంటాయి. కాబట్టి ఇలా చేయకండి. దానా స్టాండ్లు వేయడం వల్ల అవి సరైన రీతిలో దానానైతే తీసుకుంటాయి.